రోడ్ అనుకొని 20 గుంటలు. బోరు ఈశాన్యం మూల బోరు. మనకి ఈ రోడ్డుకు మిడిల్ నుంచి 50 ఫీట్లు సెట్ బ్యాక్ అయి ఉంది. ఈ 100 ఫీట్ల రోడ్ శాంక్షన్ ఉంది కాబట్టి మిడిల్ నుంచి 50 ఫీట్లు సెట్ బ్యాక్ అయి ఉంది. చుట్టూ ఫ్రీ కాస్ట్ వాల్ గేటు. ఇది మనకు ఈశాన్య మూలంలో బోర్ ఉంటుంది. ఇందులో కొబ్బరి చెట్లు, బత్తాయి, డ్రిప్ సిస్టమ్. ఇది 10 చెట్టుకు వాటర్ వచ్చే డ్రిప్ సిస్టమ్. కొబ్బరి చెట్లు, బత్తాయి, చుట్టూ ఫ్రీ కాస్ట్ వాల్ ఉంటుంది మనకు ల్యాండ్. డ్రిప్ సిస్టమ్. కరీంనగర్ జిల్లా చిగురుమాడి మండలం కొత్తపల్లి టు హుస్నాబాద్ రోడ్ను అనుకొని ఈ ల్యాండ్ ఉంటుంది. ఎర్ర భూమి 25 గుంటలు. మనకు మంచిగా ఫేసింగ్ ఒక 100 ఫేసింగ్ వస్తుంది.